위 내용은 작가의 망상으로 만들어졌으며 사실과 다를 수 있음을 알립니다. 아니 얘들아 큰일 났어. 어떡해. 네? 무슨 일이에요? 감이 나왔어요? 민원 들어왔어요? 아니야 장작이 이제 없어. 이런 젠장 어쩌지? 어쩌면 좋지? 어떡해? 얘들아 어떡하지? 그러게요. 큰일이네요. 맞아 큰일이야. 어떡해 얘들아? 응? 우리 어떡하면 좋지? 어떡해? 아예 없어요. 재고가 없다니까? 올릴 만한 쇼츠도 없고 커튼도 없어. 아하, 아우 저런. 그러면 애교 영상 하나 찍죠? 오, 애교 되게지? 말귀 못 알아들어? 어떡하냐고 제기랄. 잘 다녀와. 아이고, 작고 귀여운 저희가 무슨 수로 창작을 해요? 자 여기. 오, 이런. 준비하셨구나. 우리 심장이들 믿고 있으니까 못 구해오면 가만 안 둬. 별 수 없군. 우선 다시 보기 숲으로 가자. 다시 보기 숲? 그런 게 있어? 돋거스리운. 우리 심장이들도 다시 보기 있다 이거야. 오 진짜? 그런 좋은 걸 니들만 즐겼어? 맥박부대면 볼 수 있어. 그게 제일 어렵네. 근데 넌 도끼 안 드냐? 오 저기 숲이 보인다. 이야 빽빽하네. 안녕 캐고 돌아가자. 잠깐만 여기 표지판 봐봐. 에이? 표지판? 도망쳐! 이 정도면 충분할 것 같은데? 어서 캐고 돌아가자. 아이고 이를 어찌. 도끼가 없으면 창작을 켤 수 없는데 심포님한테 죽었다. 아이고. 시끄럽구나. 남의 집에서 뭐하니 심장이들아. 올 친구다. 올 친구야 우리 도끼 못 봤니? 아까 떨어진 게 너희 거구나. 오 마이 갓 뒤질 뻔. 혹시 지워줄 수 있니? 그거 없으면 심포님한테 혼날 거야. 물론이지. 내가 너희 덕에 꺼내줄게. 그 기다리고 있으라고 풍동. 벌써? 핑 빠르다. 근데 도끼는? 미안. 무거워서 못 꺼내겠어. 우린 죽었다. 장작도 못 캐고 도끼도 잃어버리고. 올 친구야 안녕. 근데 너희 수달이잖아. 꺼낼 수 있지 않아? 라는 일이 있었단 거지. 올 친구도 만나고. 맞아요. 네. 그래서 저희가 도끼 찾아왔어요. 잘 있죠? 그래서 장작은? 네? 장작이요? 에이? 뭐요? 문 열어줘요. 실프님 잘못했어요.